नमस्कार आपोनालके साय आसे दि क्रस करेंट स्टुडियोत मय ऋतुमणि सेटिया एई मुहूर्तत आपोनालकलै राजनैतिक प्रेक्षापटर एक गुरुत्वपूर्ण खबर लै आहिसो क्यनो एबार सोनिया गांधी कांग्रेसे नहय बिजेपिए बनाब प्रधानमंत्री এই কথা আমি কোৱা নাই এই কথা কোনো বিজেপি অথবা কংগ্ৰেছৰ নেতায়ো কোৱা নাই এই কথা কৈছে এতিয়া দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিয়ালে বিজেপিয়ে পিছদুৱাৰেদি সোনিয়া গান্ধীক প্ৰধানমন্ত্ৰী বনাব বিচাৰিছে বিজেপিক প্ৰশ্ন সুধিবলৈ সাহস কৰক এক গুৰুত্বপূৰ্ণ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে অৰবিন্দ কেজৰিয়ালক গুজৰাট নিৰ্বাচনত পৰাস্ত হ'ব বিজেপি সাতাইশ বছরে বিজেপিয়ে গুজরাটত কি করিলে এনেদরে এটা প্রশ্ন উত্থাপন করেছে অরবিন্দ কেজরিয়ালে অহা পাঁচ বছরত করবলেও কোনো কাম নাই বিজেপির কটাক্ষ করা দেখবলে পাওয়া গেছে বিজেপি সরকারক বিজেপিয়ে পিছ দুয়ারেদি সোনিয়া গান্ধীক প্রধানমন্ত্রী বনাবলৈ বিচাৰি আছে বলে এটা মন্তব্য প্রকাশ করেছে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিয়ালে কংগ্রেস নেতা এটা সোনিয়া গান্ধীক সোনিয়া গান্ধীক কংগ্রেসে নহয় এইবার বিজেপিয়ে বিচারি আছে প্রধানমন্ত্রী বনাবল এই কথা কোৱা নাই বিজেপি তথা কংগ্রেসের নেতায় এই কথা কৈছে এতিয়া দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিয়ালে যেহেতু গুজরাট বিধানসভা নির্বাচনের মাজত মাথো কেইটামান দিন বাকি আছে তেনে সময়তে রাজ্যখনত দেখিবলে পোৱা গৈছে নির্বাচনী পরিবেশ অতিকৈ আকর্ষণীয় হয়ে পড়ছে তেনে সময়তে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিয়ালে মঙ্গলবারে এক অনুষ্ঠানত কংগ্রেসের অন্তর্বর্তীকালীন অধ্যক্ষা সোনিয়া গান্ধীর সন্দর্ভত করা মন্তব্যে এটা সকলোরে দৃষ্টি আকর্ষণ করেছে দিল্লির মুখ্যমন্ত্রীগুলো মন্তব্য প্রকাশ করেছে যে এইবার সোনিয়া গান্ধীক প্রধানমন্ত্রী বনাবল বিচাৰিছে বিজেপিয়ে কংগ্রেসে নহয় আর কোনো কংগ্রেস তথা বিজেপির নেতা এই কথা কোৱা নাই আপোনালোকক পুনৰবাৰ উল্লেখ কৰিছো এই কথা আমিও কোৱা নাই আপোনালোকক এই কথা কৈছে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিয়ালে অরবিন্দ কেজরিয়ালের সেই মন্তব্য আছে আপোনালোকক শুনাব বিচাৰিছো পিজি কি ও ব্যাক ডোর সে সোনিয়া গান্ধী কো দেশ কা পিএম বানানা চাহ রহি হ্যায় বিজেপি উনসে প্রশ্ন পুছিয়ে আপ হিম্মত কিজিয়ে दूसरा क्वेश्चन हम सारी सीटों पे चुनाव लड़ेंगे सारी सीटों पे हम सारी सीटों पे चुनाव लड़ेंगे मेरा ये कहना है ये इस तरह के तर्क वितर्क कुतर्क इससे गुजरात की जनता का भला नहीं होने वाला बीजेपी हार रही है कभी वो मेधा पाटकर को लेके आएंगे बीच में कभी किसी को लेके आएंगे बीच में कभी उनसे पूछो 27 साल में क्या किया और अगले 5 साल में क्या करोगे जनता ये जानना चाहती है 27 साल में कुछ नहीं किया और अगले 5 साल में इनके पास कोई प्रोग्राम नहीं है करने के लिए वो हमारे मैं उनसे प्रश्न पूछना चाहता हूं बीजेपी से कि अगर हम गुजरात की जनता की बिजली मुफ्त करना चाहते हैं उन्हें क्या तकलीफ है वो क्यों विरोध कर रहे हैं जम के विरोध कर रहे हैं पूरी भाजपा विरोध कर रही है कि गुजरात की जनता की बिजली मुफ्त नहीं होनी चाहिए पीजी कि वो बैकडोर से सोनिया गांधी को देश का पीएम बनाना चाह रही है बीजेपी उनसे प्रश्न पूछिए आप हिम्मत कीजिए दूसरा क्वेश्चन हम सारी सी